జీవాలు పెంచే వాళ్ళ దగ్గర ఉండాల్సిన ముఖ్యమైన మందుల్లో ఈ 2 మందులు కూడా చాలా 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 ఇంపార్టెంట్. ఒకటి ఫెన్‌ట్రమిన్ మాలియేట్ అనేది దాని అవెలిన్ అనే పేరుతో దొరుకుతుంది. ఇంకోటి క్లోరోఫెన్‌ట్రమిన్ మాలియేట్ అనేది జీట్ అనే పేరుతో దొరుకుతుంది. ఇది ముఖ్యంగా అలర్జీ కోసం వాడే మందులు. ఎట్లయితే మనుషులకు జలుబు వస్తే మనం పోయి అవెల్ టాబ్లెట్ వేసుకుంటామో, జలుబు టాబ్లెట్ వేసుకుంటామో అట్లే జీవాలకు జలుబు వచ్చినప్పుడు, ముక్కులో చీమిడి గారేటప్పుడు, నోట్లోంచి సొంగ ఏదైనా తేలు కానీ పాము కానీ కుట్టినప్పుడు సొంగ గారేటప్పుడు అలర్జీకి సంబంధించిన అన్ని వాటికి ఈ 2 ఇంజెక్షన్లు ఏదో ఒక ఇంజెక్షను వాడితే చాలా చాలా ఉపయోగం ఉంటుంది. ఒక్కోసారి కడుపు ఉబ్బరం వచ్చేటప్పుడు కూడా ఏదైనా తిని అలర్జీ వచ్చి కడుపు ఉబ్బరం వచ్చినప్పుడు కూడా ఈ అవెలిన్ కానీ జీట్ ఇంజెక్షన్ కానీ వాడతాము. జీవాలు పెంచే వాళ్ళకి అవసరమైన అన్ని బేసిక్ మెడిసిన్స్ గురించి ఒక వీడియో చేశాను. అది ప్లేలిస్ట్లో ఉంది, చూడండి. దాని లింక్ కూడా ఇక్కడ అటాచ్ చేస్తాను.